GS칼텍스 선수들 화이팅! GS선수들 힘내시고 올 시즌도 승리합시다. 화이팅! GS칼텍스 언니들 화이팅하시고 새해 복 많이 받으세요. 다치 말고 화이팅! 우리 이쁜 강서희 화이팅! 이소영도 화이팅! 이소영 누나 강서영 누나 화이팅! GS선수들 다 새해에 좋은 일 있고 쭉 이겨서 우승까지 화이팅! 선수들 새해 복 많이 받으시고요. 오늘 부상 없이 한 시즌 좋은 결과 나왔으면 좋겠습니다. 폼 빼고 가서 우승했으면 좋겠습니다. 화이팅! 승주공주 지난 시즌에 시즌 아웃 때문에 많이 마음 부상하셨을 텐데 이번에는 팔팔 낡고 계시네요. 남은 시즌도 최선 다해주시고 중성 표상군님! GS신미나 안혜진 선수 화이팅! 이번 시즌 엄청 잘하고 있는데 아프지 말고 다치지 말고 돈 빼고 꼭 갑시다. 화이팅! 사랑해요. 강서희 누나 화이팅! GS칼텍! GS칼텍스! GS칼텍스 화이팅! GS 화이팅! GS칼텍스 화이팅! GS칼텍스 화이팅! GS칼텍스 화이팅! 감사합니다.